노래하나 작은 거인 그날의 자유 영혼이 울린 마성의 가슴 작은 체구에서 터지는 깊은 울린 그녀만의 울린 대한민국을 환호와 박수로 물들었다 라이브의 여왕 기련자 그녀가 뛰는 그 순간 우리의 가슴도 뛰는다 너도 나도 미쳐도 좋다 그녀의 노래를 듣고 있으면 모든 게 다 좋다 그녀만의 뮤비 그녀만이 보여줄 수 있는 무대 그녀가 바로 우리들의 기련자다 짙은 호소력 뛰어오는 은색 그녀를 따라오지 않은 아무도 없었다 노래하는 작은 혀인 기념자 그녀의 인생은 바로 지금부터다 그녀 인생의 입숨이는 당연히 노래 그러나 그녀 인생의 영신이는 바로 여러분 오늘 이 무대에서 죽어도 여왕이 없는 건 여러분이 웃기게 고열의 기념자도 있을 겁니다 무대 딱 섰을 때는 오늘 죽어도 좋다 그 각오를 다 저는 내일 당장 무대 안 해도 돼요 오늘을 최선을 다 하는 가수였으면 좋겠어요 아 그녀만의 생명의 스테이지가 참 무대가 멋있었다 가시는 분들이 가볍게 파악해 주셨으면 좋겠어요 여러분 그럼